Welcome to 영어서원 백운제. 영어서원 백운제에 오신 여러분들을 환영합니다. 준주 성범, 주님을 따르고 주님을 본받고 주님의 가르침을 살아낸다. 그런 의미죠. 준주, 그런 성스러운 책이다. 준주 성범, 그리스도를 본받아. The Imitation of Christ. 제 모두 네 권으로 되어 있는데요. 제 1권을 지금 함께 읽고 있는 중이죠. Book 1. Thoughts Helpful in the Life of the Soul. 혼의 삶에 유익한 생각들. 이번 시간은 7장과 8장을 영문과 우리말로 함께 읽고 새겨보는데요. 7장, the seventh chapter, avoiding false hope and pride. 헛된 희망과 교만을 피한다. avoid false hope. 헛된 희망, 그리고 교만, 이런 것들 어떻게 피하는가, 왜 그것들을 피해야 하는가 하는 내용이죠. Vain is the man who puts his trust in men, in created things. 헛되다, 사람은. 그는 사람들 가운데 믿음을 둔다. 사람이 사람을 믿는다는 것은 얼마나 헛된 얘기인가. In created things, 피조물, 창조된 것들을 믿는다는 것은 vain. 늘 그러하듯 토마스 아캠피스 성인의 필치는 간단하면서 직설적이고 바로 핵심을 드러내는 것이죠. Vain is the man who puts his trust in men, in created things. 창조된 것, 피조물, 창조주가 아니고 창조주 하나님이 아니라 피조된, 창조된 것들을 믿고 또 그 중에서도 사람들, trust in men, 사람들을 믿는다는 것이 얼마나 허망한 일인가. Vain is the man. 그런 사람은 허망하다. 피조물을 믿고 사람을 믿는 사람은 허망한 것이다. Do not be ashamed to serve others for the love of Jesus Christ and to seem poor in this world. 예수 그리스도에 대한 사랑으로 다른 사람들을 섬긴다는 것에 대해서 부끄럽게 생각하지 말라. 부끄러워하지 말라. Do not be ashamed to serve others for the love of Jesus Christ. 주님을 사랑하는 마음으로 이웃들을 섬긴다는 것이 왜 부끄러운 일인가? Do not be ashamed. Do not be ashamed to seem poor in this world. 이 세상을 사는데 좀 가난한 듯 해도 부끄러워하지 말라. Blessed are the poor in spirit. 영이 가난한 자는 복이 있나니. Do not be self-sufficient, but place your trust in God. 스스로 자족하지 말라. 내가 뭐든지 할 수 있다. 나는 나로서 만족한다. 나는 나의 탤런트와 나의 부와 명성과 이런 모든 것들에 나는 만족한다. 내가 할 수 있다. 그렇게 Do not be self-sufficient, but place your trust in God. 그러나 하나님께 믿음을 내어 맡겨라. Let go. Let God. LG. LG. 모든 것을 내놓고 Let go. Let God. 하나님께 맡겨라. 비틀즈 멤버였던 폴 맥카트니, Let it be. When I find myself in times of trouble, Mother Mary comes to me. 내가 참 어려울 때 성모님께서 오셨다. Let it be, let it be. 그런 말이죠. Do what lies in your power and God will aid your good will. 네가 할 수 있는 것을 해라. 네 힘 속에 너의 권능 속에 lies in, 놓여있는 것을 do, 하라.
And God will aid your good will. 너의 그 선의 좋은 뜻을 God will aid. 도울 것이다. 진인사 대천명. 그죠? 사람이 할 수 있는 일을 모두 하고 하늘의 명을 기다려라. 진인사 대천명. 진리는 늘 같은 것이죠. Do what lies in your power and God will aid your good will. Put no trust in your own learning, nor in the cunning of any man, but rather in the grace of God who helps the humble and humbles the proud. 참 간결하게 이렇게 그 뜻을 이토록 잘 전할 수가 있으랴. 그대가 배운 것들, 그대가 안다는 것들을 믿지 말고 또 다른 사람들이 커닝, 그 교활함을 아주 다른 사람들이 영리하다 그런 것들을 put no trust 믿지 말라. But rather in the grace of God. 그러나 하나님의 은총, 하나님의 은혜에 put your trust. 그 믿음을 두라. 하나님께서는 who helps the humble, 겸손한 자들을 돕고 and humbles the proud, 교만한 자들을 겸손하게 한다. 무릎을 꿇린다, 마침내. Who helps the humble and humbles the proud. The plus 형용사 하면 복수 명사가 되는 것이죠. 그래서 the humble 하면은 겸손한 사람들, the proud 하면 교만한 사람들, 그렇게 해야 되는 것이죠. 사람이나 다른 피조물들을 신뢰하는 것은 헛된 일이다. Vain. 예수 그리스도를 사랑하는 마음으로 다른 사람에게 봉사하며 다른 사람 눈에 가난한 사람으로 보이는 것을 부끄러워하지 말아야 한다. Do not be ashamed. 그때는 그대 자신을 신뢰하지 말고 Do not be self-sufficient. 하나님 말을 신뢰해라. 그대가 꼭 쥐고 있지 말고 하나님께 내어 맡기라. Let go. Let God. 그리고 그대가 할 수 있는 것을 하라. 그대가 그대의 힘으로 할 수 있는 것을 하면 그러면 하나님께서 그대의 좋은 지향을 뜻을 헤아리시고 그대를 도울 것이다. 그대는 지식도 믿지 말고 현세의 기술도 믿지 말고 오직 하나님의 은총에만 의지해야 하는 것이다. 하나님께서는 겸손한 사람을 돕고 스스로를 믿는 교만한 자는 함부로 낮추시기 때문이다. Vain is the man who puts his trust in men, in created things. Do not be ashamed to serve others for the love of Jesus Christ and to seem poor in this world. Do not be self-sufficient, but place your trust in God. Do what lies in your power and God will aid your good will. Put no trust in your own learning and nor in the cunning of any man, but rather in the grace of God who helps the humble and humbles the proud. 이렇게 간결하고 짧게 진리를 전하시는 것이죠. If you have wealth, do not glory in it. 그대가 혹시 부자라면 그 부 속에서, 부유함 속에서 너무 영광되게 울지 말라. 너무 그 안에서 영광을 찾지 말라. Nor in friends, because they are powerful. 어떤 힘 있는 친구들 속에서도 영광을 찾지 말라. But in God, who gives all things and who desires above all to give himself. 그러나 모든 것을 주시고 또 모든 것보다도 그분 자신을 우리에게 주고 싶어 하시는 바로 그 하나님 안에서 영광을 찾으라. Glory in it. In God, do not glory in other things, but find glory in God. Do not boast of personal stature or of physical beauty. 그대가 몸이 잘생겼더라고. 그대의 몸매나 이런 것들을 뽐내지 말라. Do not boast qualities which are marred and destroyed by a little sickness. 조금만 아파도 다 망가질 것 아니냐. Marred and destroyed by a little sickness. 2020년 4월 2일 아침 모든 사람들이 코로나 바이러스 때문에 꼼짝도 못하고 있는 이 상황에서
불과 얼마 전만 해도 멀쩡하던 사람이 이 작은 마이크로브, 미생물에 감염되고 끔찍한 모습으로 marred and destroyed by a little sickness. 그렇게 사람들이 죽어가는 모습을 보라. 그대가 아무리 아름답고 아무리 그대의 몸매가 뽐낼 만할 정도라 할지라도 do not boast of personal stature or of physical beauty. 그 아름다움이 얼마나 가겠는가? Do not take pride in your talent or ability. 그대의 탤런트나 재능이나 어떤 능력에 대해서도 교만하지 말라. Do not take pride. 다 하나님께서 주신 것이다. Lest 모마하지 않도록 you displease God, to whom belongs all the natural gifts that you have. 그대가 갖고 있는 모든 그런 재능들이 바로 하나님께 속한다는 것을 알고 그 하나님께서 그렇게 모든 것을 베푸시는 하나님을 displease, 불쾌하도록 하지 않기 위해서 lest, do not take pride in your talent or ability. 그대의 재능이나 능력에 교만하지 말라. 누가 그것들을 주었는가? 그대가 지금 누리고 있는 부라든지, 그대가 지금 뽐내는 몸매라든지, 그대가 가지고 있는 자랑하는 재능이라든지 이런 것을 과연 그 모든 것들이 어디로부터 온 것인가? 내게 재물이 많다고 그것을 영광으로 삼지도 말고 권력 있는 친구가 있다고 그것을 그를 대단하게 생각지도 말고 오직 모든 것을 주시고 모든 것 위에 당신 자신을 내어주고자 그렇게 원하시는 하나님을 모시는 것만으로 영광 삼아야 하는 것이다. 너는 내 몸이 건강하고 아름답다고 자랑하지 말라. 내 몸은 그저 사소한 병으로도 그만 썩고 악취를 풍길 것에 불과한 것이다. 어떤 일을 훌륭하게 잘한다고 혹은 어떤 특별한 재주가 있다고 자만하지 말아야 한다. 너한테 있는 타고난 그 좋은 모든 것들은 다 사실 하나님께서 주신 것이다. 그 좋은 것들 때문에 하나님과 결합하지 못할까 오히려 두려워해야 하는 것이다. 하나님을 do not displease him, lest he displease. If you have wealth, do not glory in it, nor in friends, because they are powerful, but do glory in God, who gives all things and who desires above all to give himself to you. Do not boast of personal stature or of physical beauty, qualities which are marred and destroyed by a little sickness like coronavirus. Do not take pride in your talent or ability, lest you displease God, to whom belongs all the natural gifts that you have. 뽐내지 말고 교만하지 말라. 이 모든 것들이 모두 하나님으로부터 온 것이다. 오직 하나님 안에서 영광을 구하라. Do not think yourself better than others, lest perhaps you be accounted worse before God, who knows what is in men. 사람 안에 무엇이 들어있는지를 다 아시는 분, 사람의 속중심을 다 꿰뚫어 보시는 하나님 앞에서 그대가 더 나쁘게 여겨질지도 모르기 때문에 그대 자신을 다른 사람들보다 낫다 그렇게 여기지 말라. Do not think yourself better than others. 내가 남보다 낫다 하는 그런 어리석은 생각을 버려라. Do not take pride in your good deeds. 그대가 무엇을 잘했다고 또 뽐내지 말라. 내가 남들을 도왔다라고 떠들고 다니지 말라. 그 보상은 이미 주어진 것이다. 그대가 이미 떠들면 왼손이 하는 일을 오른손이 모르게 하나. For God's judgments differ from those of men, and what pleases them often displeases them, him. 하나님께서 판단하는 방법은 다르다. 사람들을 즐겁게 하는 그것이 하나님을 오히려 불쾌하게 할지도 모르는 것이다. Do not take pride in your good deeds. 내가 무슨 선행을 베풀었다고 그것을 마음속에라도 자랑스럽게 생각하지 말라. 하나님께서는 그대의 속중심을 모두 꿰뚫어 보고 계신 것이다. 오른손이 하는 일을 왼손이 모르게 할 뿐만 아니라 그대의 마음도 그대의 선행을 잊게 하라. 그것이 바로 불교에서는 육바라밀 중에 으뜸 제일 먼저 나오는 보시바라밀,
무주상 보시라고 하는 것이죠. 상의 없이 보시하라. 보시했다라는 그런 상, 그런 의식이나 그런 모습 없이 보시하는 것이 보시 바라밀인 것이죠. 보시의 완성. If there is good in you, see more good in others. 그대 안에 어떤 선한 것이 있다면 남들 안에 있는 더 많은 선을 보라. So that you may remain humble. 그렇게 함으로써 그대가 겸손하게 남아있을 수 있는 것이다. 사람의 겸손이라는 건 곧 교만으로 떨어지기 쉬운 것이다. Remain humble. 'It does no harm to esteem yourself less than anyone else.' 다른 모든 사람보다 그대 자신을 적게 과소평가하는 것은 결코 해가 되지 않는다. 'But it is very harmful to think yourself better than even one.' 다른 사람, 단 한 사람의 타인보다도 그대가 낫다라고 생각하는 것은 그것은 해롭다. 'It's very harmful. 매우 해롭다. The humble, 겸손한 사람들은 live in continuous peace, 계속되는 평화 속에서 산다. While in the hearts of the proud are envy and frequent anger. 그러나 겸손한 사람들의 가슴 속에는, 마음 속에는 envy, 질투와 frequent anger, 늘 화를 내면서 살고 있는 것이다. 자기가 그만큼 가지고 있는데도 자기보다 좀 더 가지고 있는 사람들을 보면 질투하고, 덜 가진 사람들을 보고 겸손해야 할 것이 아니라 더 가진 사람 보고 질투하고 또 더 많이 갖지 못해서 화를 내는 그 어리석음을 어디다 견줄 수 있을 것인가? "내가 다른 사람보다 나은 줄로 생각지 말아야 한다. 사람의 마음속에 무엇이 있는지 그 속중심을 사차치 아시는 하나님 앞에서 내가 남만 못할까 두려워해야 한다. 내가 혹시 무슨 좋은 일을 했다고 교만하지 말아야 한다. 하나님의 판단은 사람의 판단과 같지 않아서 사람이 좋다라고 판단하는 것 때문에 하나님과 결합하지 못할 수도 있다. 사람들이 좋다라고 판단하는 것을 하나님께서도 그렇게 판단하실지는 아무도 모를 일이다. 너에게 어떤 선한 것이 있다면 남들에게는 더 선한 것이 있다라고 생각하라. 그리고 겸손한 마음을 잃지 않도록 해야 하는 것이다. 그대가 다른 모든 사람들 아래에 그대를 둔다면, 그대를 낮게 둔다면 어떠한 해도 입지 않으려니와, 그대를 단 한 사람 위라도 높게 두면 커다란 해를 입게 될 것이다. Very harmful. 겸손한 사람에게는 항상 평화가 있으나 교만한 사람의 마음에는 분노와 질투심이 일어나는 것이다. 늘 다른 사람과 비교하고 스스로의 욕심을 자제하지 못하는 것이다. Do not think yourself better than others, lest 무엇 할까봐 perhaps you be counted worse before God, who knows what is in man. Do not take pride in your good deeds, for God's judgment differ from those of men, and what pleases men often displeases God. If there is good in you, see more good in others, so that you may remain humble. It does no harm to esteem yourself less than anyone else, but it is very harmful to think yourself better than even one. The humble live in continuous peace, while in the hearts of the proud are envy and frequent anger. 왜 그렇게 늘 화를 내는지 모르는 것이다. 늘 남들과 비교하여 자기가 더 낫다 생각하고 자기의 모자란 부분을 모르는 것이다. 그렇게 7장에서는 humility, humble. 교만한 것이 얼마나 vanity, 헛된 것인가를 말씀하셨는데요. 이제 8장에서는 shunning over familiarity, 너무 친한 것도 shun, 피하라, 그렇게 또 권면하신데요. shunning over familiarity, 너무 친해지는 것도 좋은 게 아니다.
무슨 말씀일까요? 오픈 your heart to every man. 모든 사람에게 그대의 마음을 열어젖히지 말라. But discuss your affairs with one who is wise and who fears God. 오로지 현명하고 또 하나님을 두려워하는 그런 사람에게만 그대의 일들을 논의하라. Do not keep company with young people and strangers. 젊은 사람들이나 낯선 사람들과 교제하지 말라. Do not fawn upon the rich, and do not be fond of mingling with the great. 부자들에게 아첨하지 말고 또 위대한 세속적인 명망이 있는 사람들과 섞이는 것, 어울리는 것에 그런 것들을 좋아하지 말라. Do not be fond of mingling with the great. 나는 저 유명한 사람을 안다. 저 저명한 인사를 안다. 그렇게 어울리지 말라. 그리고 부자에게 아침에서 무언가 떨어지는 빵꾸 쓰레기라도 얻어먹을까 하는 그런 비굴한 사람이 되지 말라. 그저 현명하고 하나님을 두려워하는 그런 사람들과 어울리고 논의하는 하라. Associate with the humble and the simple. 겸손하고 단순한 사람들과 교제하라. 어울리라. With the devout and virtuous. 신심이 두텁고 덕이 있는 그런 유덕한 분들과 교제하라. With them speak of edifying things. 그리고 그들과 뭔가 일으켜 세우고 성스럽고 사람들을 서로 돈독하게 고양시키는, 고모하는 그런 말들을 하라. 잡담과 가십, 소문들과 세상 돌아가는 그런 세속적인 일들을 떠들지 말고 사람을 고모하고 고양시키는 edifying, 영적으로 성장하게 하는 그런 것들을 말하라. Be not intimate with any woman. 어떤 여성과도 친밀해지지 말라. But generally commend all good women to God. 그리고 모든 선한 여인들을 하나님께로 명하라. 하나님께로 권하라. Seek only the intimacy of God and of His angels. 오직 하나님과의 친밀함을 seek, 구하고 His angels, 하나님의 천사들과 친해질 것을 찾으라. And avoid the notice of men. 사람들이 그대를 알아주는 것, 인식하는 것, 그런 것들을 피하라. 그렇게 shunning over familiarity, 지나치게 친해지고 친밀해지는 것을 피하라 라고 권면하시는데요. 물론 지금 세상과 딱 들어맞지 않는 부분도 있으려니와 그럼에도 불구하고 그 본질은 합당하고 지당한 것이죠. 아무에게나 내 마음을 드러내지 말라. 집회에서 시락 8장 19절에 나오는 말씀을 인용하는 것인데요. 하나님 이외의 하나님의 지혜를 가진 사람 이외의 하나님을 두려워하는 사람들 그 이외의 어떤 다른 사람에게도 그대의 속마음을 드러내지 말라. 하나님을 두려워하는 지혜로운 사람에게 그대의 사정을 말하라. 젊은 사람들과 세상 사람들과의 교제는 드물게 하라. 젊은 사람들이라는 것은 활기는 찾을 수 있으려니와 지혜는 왕왕 부족한 것이다. 그리고 세상 사람들이라는 것, 낯선 사람들이라는 것은 늘 껍질이 두텁기 때문에 속마음으로 진하게 교제하기 힘든 것이다. 부자들에게 아첨하지 말고 대관들, 명성 있는 사람들과 어울리는 것을 좋아하지 말라. 겸손하고 순진한 사람들과 사귀고 신심 있고 행실이 착한 사람들과 사귀라. 그리고 건설적인 것들에 대해서 이야기하라. Edifying things. 서로 고마워하고 고양하고 높은 것으로 올리는 영적인 생활을 고마워하는 그런 일에 대하여 이야기하라.
어떤 여인과도 너무 친하게 지내지 말고 모든 착한 여인들을 하나님께 의탁하도록 하라. 샌프란시스코는 그렇게 당신을 따르고 친하게 섬기는 그런 클라라 성녀의 친분마저도 애써 피한 것이죠. 어떨 때는 단둘이 식사를 하는 것도 피하고 그렇게 나도 내 마음을 모른다. 나도 나를 주체하지 없을 수 있다. 그렇게 마음속으로 질타하면서 어떤 여인과도 친하게 지내지 않으려고 노력했던 것이죠. 모든 착한 여인들을 하나님께 의탁하라. 쉽지 않은 일이죠. 오직 하나님과 그분 주위 천사들과 친하게 지내고 사람들에게 주목받는 것을 피해라. 사람들이 이렇게 알아주고 notice 그런 것을 피하라. Do not open your heart to every man, but discuss your affairs with one who is wise and who fears God. Do not keep company with young people and strangers. Do not fawn upon the rich, and do not be fond of mingling with the great. Associate with the humble and the simple, with the devout and virtuous, and with them speak of edifying things. Be not intimate with any woman, but generally commend all good women to God. Seek only the intimacy of God and of his angels, and avoid the notice of men. It's easier said than done. 말하기는 쉽죠. 이 모든 것들이 쉽게 들리지만 사실 하나하나 실행하기는 꽤 어려운 것인데요. We ought to have charity for all men, but familiarity with all is but expedient. 우리는 모든 사람에게 사랑을 베풀어야 하는 것이지만 다만 어떤 방편으로서 우리가 모든 사람과 그렇게 친해지는 것은 그것은 현명한 것이 아니다. Sometimes it happens that a person enjoys a good reputation among those who do not know him. 자기도 모르는 사람, 그 많은 사람들 가운데 있는 자기의 명성을 즐길 수도 있다. But at the same time is held in slight regard by those who do. 그러나 아는 사람들은 그 사람을 별로 탐탁치 않게 해줄 수도 있는 것이다. Frequently, we think we are pleasing others by our presence, and we begin rather to displease them by the faults they find in us. 우리는 종종 우리가 어떤 사람들과 있으면서 우리가 함께함으로써 내가 그 사람들에게 도움이 된다고 그 사람들을 즐겁게 한다고 생각할지 모르지만 사실은 그들이 우리 안에 있는 어떤 단점들 때문에 우리가 사실은 그들을 오히려 즐겁게 한다기보다 불쾌하게 할지도 모르는 것이다. 어떻게 내가 나를 다 안다고 할 수 있는 것인가? 그러므로 사람들과의 사귐에 있어서 늘 주의해야 하는 것이다. 모든 사람을 다 사랑해야 하지만 지나친 우정은 그리 유익할 것이 없다. 교제하기 전에는 평판이 좋은 것으로 보이던 사람도 맞닥뜨려보면, 대면해보면 그렇지 못한 경우가 흔히 있다. 모르는 사람들 가운데서는 평판이 좋은데 아는 사람들 가운데서는 어차피 사람들이 다 그렇고 그러하듯 그런 것이다. 다 그저 그렇고 그런 것이다. 또 남에게 잘해주어서 그의 마음을 즐겁게 해주려다가 오히려 자신의 결점이 다 드러나는 바람에 오히려 불화를 겪는 경우도 있는 것이고 다른 사람들을 불쾌하게 하기가 십상인 것이다. 그러므로 사람들과의 교제라는 것은 그렇게 만만치 않은 것이다. 그러므로 모든 사람들과의 교제를 다 지탱하려고 하지 말라. 특히 요즘처럼 인터넷상으로 소셜미디아, 페이스북이니 트윗이니 하면서 늘 모든 사람들과 어울리는 그런 삶 속에 매몰되어 있는 21세기 사람들에게
좀 가만히 있으라. 너무 나대고 너무 많은 사람들과 어울리지 말라는 경고가 되기도 하는 것인데요. 그런 의미에서 많은 사람들이 홀로 있는 지금 2020년 4월 초 이 코로나 바이러스 때문에 사람들이 모두 홀로의 시간을 갖는 것도 어떤 의미에서는 큰 의미가 있다. 그렇게도 여겨지는 것이죠. We ought to have charity for all men, but familiarity with all is not expedient. It's not necessarily wise. 모든 사람들과 친해진다는 것이 어떻게 현명한 것인가? Sometimes it happens that a person enjoys a good reputation among those who do not know him, but at the same time is held in slight regard by those who do, who know him. Frequently, we think we are pleasing others by our presence, and we begin rather to displease them by the faults they find in us. 그렇게 너무 많은 사람들과 지나치게 사귀지 말라. 그리고 또 헛된 희망과 교만을 피하고 늘 겸손하게 살라. 그리고 헛된 희망, 교만, 또 지나친 교제 이런 것들을 주의하라. 이렇게 그리스도를 본받는 과정에 있어서 이런저런 실생활에서의 지혜를 전하고 계신 것이죠. In the name of the Father, and of the Son, and of the Holy Spirit. Amen.